ครับ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับตัวลาวสตาร์เนาะ ของงวดวันที่ 14 ตุลา 68 เนาะครับเนาะ สำหรับลาวสตาร์เฮากลับมาเบิ่งนำกันเนาะ สำหรับลาวสตาร์มื้อนี้เนาะ เด่น 9 กับ 0 พี่น้อง มาเบิ่งผลมันออกนำกันเนาะ บัดนี้ข้างบน 034 ข้างล่าง 57 เด่น 9 กับ 0 034 ข้างล่าง 57 เนาะ ก็ถือว่าหลุดเนาะพี่น้องเนาะ นี่บ่มาเด้อพี่น้องเด้อ มันก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ สำหรับมื้อนี้บ่เข้าเนาะพี่น้องเนาะ ก็ถือว่าหลุดพี่น้องนะ ก็ไปกันต่อเนาะ งวดวันที่ 15 ตุลา 68 นะครับเนาะ บัดนี้สำหรับลาวเฮ็ดดี ลาวสตาร์เฮาเนาะ ลาวสตาร์เด้อพี่น้องเด้อ นี่ก็บ่เคยให้ตลอดเนาะ สำหรับลาวสตาร์ สำหรับลาวสตาร์มื้อนี้เนาะ เดี๋ยวสิลองให้สูตรเด่นสามตัวมาหนึ่งตัวเบิ่งเนาะพี่น้องเนาะ บ่แน่บ่าวอาจสิมาใช้สูตรนี้สูตรเดียวก็ได้เนาะพี่น้อง เด่นสามตัวแล้วก็มาหนึ่งตัวประมาณนี้เนาะครับเนาะ มาลองใช้สูตรนี้เบิ่งพี่น้อง จักสามงวดเนาะ ถ้ามันบ่เข้าเราค่อยเปลี่ยนสูตรใหม่พี่น้อง ก็มาเบิ่งเด่นนำกันเนาะ สำหรับงวดวันที่ 15 อ่ะ สำหรับเด่นลาวสตาร์มื้ออื่นเด้อพี่น้องเด้อ เด่นตัวแรก 901 เด่น 901 แต่ว่าให้เด่นไปที่ 9 กับ 1 เนาะ 0 คือตัวรองเด้อพี่น้อง ให้เด่น 9 กับ 1 เนาะ 0 คือตัวรองเท่านั้นเนาะพี่น้องเนาะ สำหรับลาวสตาร์มื้ออื่น อ่ะ ก็มาจับคู่นำบ่าวภูมิเนาะพี่น้องเนาะ บัดนี้จับ 1 ก่อนเนาะ 12 13 14 92 93 94 ตัวรองบัดนี้ 0 02 03 04 สำหรับเด่นให้เด่น 9 กับ 14 13 อันนี้คือชุดเด่นเนาะ ชุดรองคือ 0 เนาะพี่น้องเนาะ อันนี้คือตัวเด่นเนาะพี่น้อง อันนี้คือตัวรองนะครับเด้อ นี่ก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเนาะ ไผมักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ